వాచ్ అనేది ఒక పంక్చువాలిటీని చూపిస్తదండి. నేను నా స్టూడెంట్స్‌కి ఎప్పుడు చెప్తుంటాను. బిఫోర్ అటెండింగ్ అన్ ఇంటర్వ్యూ యూ మస్ట్ వేర్ వాచ్ అనేది. ఇక్కడ నవ్వుతుంది మై సన్. ఆడికి వాచ్ కావాలంటున్నాడు. ఇక్కడ వాచ్ క్యాషియో ఇప్పుడు రీసెంట్‌గా మా బ్రదర్ నాకు గిఫ్ట్ ఇచ్చాడు. ఇంతకుముందు ఉన్నది వచ్చేసరికి పీటర్ ఇంగ్లాండ్ అది తనే ఇచ్చాడండి మన యంగర్ బ్రదర్. టైటాన్ ఇది మోస్ట్ ఎక్స్‌పెన్సివ్ వాచ్ అండి. దాని ప్రైస్ అరౌండ్ 8,000 ఉంటది. నేను కొనుక్కున్న ఫస్ట్ చాలా కొన్నాను. ఫాస్ట్ ట్రాక్ ఇది చాలా కాలం క్రితం కొన్నాను. అలాగే చీప్ అండ్ బెస్ట్ సొనాటా ఈ నాకున్న ఈ వాచెస్ ఇవన్నీ. సో, ఎందుకు ఈ సోదంతా చెప్తున్నానంటే వాచ్ అనేది మనకి స్మార్ట్ ఫోన్ ఉన్నప్పటికి కూడా వాచ్ పెట్టుకోవడం అదొక డిగ్నిటీకి సూచిస్తుంది. సో, ఒక క్యాండిడేట్‌గా ఇంటర్వ్యూకి వెళ్ళే ముందు ఐ సజెస్ట్ ఎవ్రీవన్ టు